Hi all, welcome to Bharat Varsha Vlogs. Drop it. Instant Achi Basmati Biryani nen try chestunna chudam biryani etlo osado. Okay, dantlo em undi anedi naaku kuda teledu open chesinta varaku. So manam open cheyali, dan price aithe 135 rupees undi. Okay, pettochu anipinchindi sare biryani taste chusinaaka telustadle anukunna. Okay, ippudu open cheydam. Okay, em em undi lopala biryani paste. Okay, package aithe chaala baane undi, leakage aithe em ledu. Next spices, oka 5 grams spices vachnai. Next basmati rice aithe 250 grams vachindi. Okay, chudam adi enta aitado enta mandiki saripothadi anedi teliyadu. Next rice ni aithe baaga wash chesukovali, oka bowl lo isukuntunna nenu. Danni baaga wash cheyali, normal ga manam wash chestam ga rice ante. Tarvata daniki saripade anni water esi rice cooker lo vettesi, normal ga gas pain aina esukochu. Nenu aithe rice cooker lo vettestunna. So rice cooker lo vettesi switch on chesina. Next em cheyali ante spices icharu ga manaki, deentlo bagara rice cheyali. So gas pain oka bowl isconi, 1 tablespoon oil esi, tarvata pachimichi unte pachimichi add cheyochu. And next spices manaki dantlo ochina spices anni add cheyali. Avi koncham golden brown vachin tarvata koncham salt anedi add cheyali rice lo. Koncham salt add cheyali endukante already the biryani paste lo manaki salt ostadi kabatti deentlo koncham salt add chesi the paste liquid mottam dani rice lo kalpali. Next chicken ni baga wash chesi iskovali. Maniki ichina paste danni aa paste aithe 2 packing covers lo ochindi, bayatiki aithe em leak galedu. Oil gaantevi inka elantivi aithe bayatiki leak galedu. Package aithe okay chaala baa anipinchindi. Aa paste ni mottham 500 grams chicken iskunna nenu. Vaallu iche paste ki 500 grams chicken aithe saripothadi correct ga. Inka 250 aithe asalu saripodu. Dantlo inka manam extra ingredients em add cheyalsina avasaram ledu. Pasupu inka kaaram laantivi em avasaram ledu. Direct aa paste ni mottham chicken tho baaga kalpali. Ante oka 5 minutes atla baaga mix cheyali, endukante chicken pieces ki aa masala mottham manchiga pattali kabatti. Baaga mix cheyadam valla aa masala anedi chicken pieces ki aithe correct ga padutundi. 500 grams aithe saripothundi. దాన్ని ఒక 5 మినిట్స్ అట్లా పక్కన పెట్టాలి కొంచెం. నెక్స్ట్ చికెన్ కుక్ చేయాలి కాబట్టి దానికోసం ఒక బౌల్ తీసుకొని దాంట్లోనే 2 టేబుల్ స్పూన్స్ 3 టేబుల్ స్పూన్స్ ఆయిల్ మొత్తం ప్యాన్ స్ప్రెడ్ చేసుకోవాలి. నెక్స్ట్ ఆయిల్ కొంచెం హీట్ అవ్వాలి. ఆయిల్ కొంచెం హీట్ అయిన తర్వాత మనం చికెన్ యాడ్ చేయాలి డైరెక్ట్. ఇంకేం యాడ్ చేయాల్సిన అవసరం లేదు. ఆనియన్స్ కానీ ఇంకా ఎక్స్ట్రా పచ్చిమిర్చి కానీ అట్లాంటివి ఏం యాడ్ చేయాల్సిన అవసరం లేదు. డైరెక్ట్ ఆయిల్ వేయగానే ఆయిల్ హీట్ అవ్వగానే చికెన్ అయితే యాడ్ చేయాలి మనం. ఆ పేస్ట్కి ఆ చికెన్ బాగా కలిపిన తర్వాత ఒక 10 మినిట్స్ మనం పక్క నుంచిన చికెన్ తీసుకొచ్చి యాడ్ చేయాలి. దాన్ని కొంచెం కుక్ చేయాలన్నమాట. ఈ బిర్యానీ అయితే నా 2 మెంబర్స్ అయితే తినొచ్చు. మేమైతే 2 మెంబర్సే తిన్నాం. ఓకే, బాగా కుక్ చేయాలి. అది తొందరగా కుక్ అయిపోతుంది. మరి ఆ పేస్ట్ వల్ల కావచ్చు ఒక 5 మినిట్స్లోనే అది కుక్ అయిపోతుంది తొందరగా. చాలా అంటే చాలా ఫాస్ట్గా కుక్ అయిపోయింది. ఇక 5 మినిట్స్ తర్వాత చూస్తే మాత్రం ఓకే, మొత్తం చికెన్ అయితే ఆల్మోస్ట్ కుక్ అయిపోయింది. కింద అయితే కొంచెం ప్యాన్ గట్టి తీసుకోవాలి మనం. నెక్స్ట్ 80% కుక్ చేసిన రైస్ని దీంట్లో యాడ్ చేయాలి. నేను రైస్ కుక్కర్ మనం మర్చిపోవద్దు, దాన్ని చూస్తూనే ఉండాలి. రైస్ మొత్తం ఒక లెవెల్లో పెట్టుకోవాలి. ఇదైతే 15 మినిట్స్లో కుక్ చేయొచ్చు. పిల్లలకి అప్పుడే మాకు బిర్యానీ కావాలంటే మాత్రం ఈజీగా కుక్ చేయొచ్చు. గ్యాస్ ఇప్పుడు చిన్నగా పెట్టేసి దాన్ని అట్లనే ఒక 5 మినిట్స్ అట్లా వదిలేసేయాలి. అంతే, తొందరగా అంటే తొందరగా కుక్ అయిపోతుంది. నెక్స్ట్ పైన కొత్తిమీర ఇంకా పుదీనా కట్ చేసి గార్నిషింగ్ కోసం వేయాలి. ఇంకేమైనా ఎవరైనా ఎక్స్ట్రా ఆనియన్స్ యాడ్ చేసుకోవాలనుకుంటే యాడ్ చేసుకోవచ్చు. మనం చేసేది ఇన్స్టాంట్ కాబట్టి ఇంకేం యాడ్ చేయకుండా తొందరగా ఫాస్ట్గా రెడీ కావాలి కాబట్టి చేసా. ఇదైతే బ్యాచులర్స్కి అయితే చాలా యూస్ఫుల్ అవుతుంది. నెక్స్ట్ గ్యాస్ ఆఫ్ చేయడమే. ఓకే, చూద్దాం బిర్యానీ ఎట్లుందో, రెడీ టు సర్వ్. లెట్స్ ఓపెన్. వావ్, బాగుంది, మంచి కుక్ అయితే అయింది. చూస్తుంటే అయితే తినాలి అనిపిస్తుంది. చూద్దాం టేస్ట్ ఎట్లుంటుందో. ఫస్ట్ టైం ట్రై చేస్తున్నా ఇన్స్టాంట్ బిర్యానీ అయితే. చూద్దాం మీరు కూడా ట్రై చేసి మీకు ఎలా వచ్చిందో ఇన్స్టాంట్ బిర్యానీ అయితే కమెంట్లో అయితే పోస్ట్ చేయండి. ఓకే, బిర్యానీ అయితే రెస్టారెంట్ స్టైల్లో లుక్ అయితే ఉంది. అండ్ చికెన్ అయినా బాస్మతి రైస్ అయినా తొందరగా కుక్ అయిపోయింది. ఓకే, ఇది పర్ఫెక్ట్ అనొచ్చు. మా వీడియోస్ని లైక్ చేయండి, షేర్ చేయండి అండ్ మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇంకా ఛానల్లోకి వెళ్ళి అన్ని వీడియోస్ చూడండి. ఓకే, అంటిల్ దెన్ బాయ్ ఫ్రమ్ భరత్ వర్ష వ్లాగ్స్.